ตำรวจชุดสืบสวนกำลังซุ่มรอจังหวะเพื่อบุกจับกุมการส่งมอบยาเสพติดครั้งใหญ่และในที่สุดเป้าหมายก็ปรากฏตัวขึ้น들어왔네. 어미새는 잡고 새끼새는 놔준다. 먹이 전달하는 거 확실하게 보고 움직여. 먹이 전달했습니다. ในขณะที่ตำรวจกำลังจะเข้าช้าจับกุมหลังยืนยันการซื้อขายเสร็จสิ้นกลับกลายเป็นว่าไม่ได้มีแค่ตำรวจที่จ้องจะเล่นงานคนร้ายอยู่เพราะฮิโอจองแดนเซอร์สาวจากไนท์คลับได้วางแผนขโมยยาเสพติดล็อตนั้นแล้วหนีไปได้สำเร็จ 컸어요. เมื่อยาตัวอย่างที่ส่งมาจากจีนหายไปโอซาจังจึงระเบิดอารมณ์ใส่ยุคน้องอย่างหนัก 물건 맡겼다만 홀라당 까먹고 내가 흥신소라도 데려다 줄 줄 알았나 이 씨발 새끼야. 애들 풀어서 찾고 있습니다. 3일이다. 중국 아들 잡아둘 수 있는 게 3일이야. 그 사이에 샘플로 들어온 헤로인 못 찾으면 동생 넘어가 싸잡아가 인체 신비전에 보내뿐다. 너희들 사람 고기 장사하니까 그게 무슨 말인지 잘 알지? ในขณะเดียวกันชาแทซิกอดีตเจ้าหน้าที่หน่วยรบพิเศษผู้สูญเสียภรรยาและเลือกที่จะหันหลังให้โลกภายนอกใช้ชีวิตอย่างโดดเดี่ยวด้วยการเปิดโรงรับจำนำเล็ก 왜 1,000원이에요? 저번에 500원 안 갚았어. 소세지다. 나도 소세지 좋은데. ๆ เพื่อนเพียงคนเดียวที่เขามีคือโซมีเด็กหญิงตัวน้อยที่อาศัยอยู่ข้างบ้าน 돈 벌어서 뭐 할 건데? 짜잔. 네일 아트 할 거예요. 우리 반에서 내가 제일 잘해. 아저씨도 해줘요? 요새는 남자들도 많이 해요. 정선배! 너 또 거기 엄마 나 없는 거예요? และแม่ของโซมีก็คือฮิโอจองนั่นเอง 말하는 소리 들었거든? 문 열라고. 정선미! 너 잡히면 가만 안 둔다? 아저씨 경고하는데 자꾸 우리 애 불러들이지 마. 소미한테 이상한 짓 하면 가만 안 둬. 난 유부녀 따먹는 새끼는 용서해도 애들 건드린 새끼는 용서 안 해. 불알을 뜯어버릴 테니까. 이쁘죠? 남의 물건에 함부로 손대지 마. 뭐 이런 게 다 있어? 너 엄마 핸드폰 번호 뭐야? 저 가방 네가 훔쳤어? 가방 안 훔쳤어요. 그냥 제 거랑 뭐가 다른지 본 것뿐이에요. 네 가방 없잖아, 이 거지야! 너 이거 어른 와야 해결돼. 어? 엄마 안 계셔? 아빠야? 저기요, 아저씨! 아저씨! 저기요! 이봐요! 여보세요. 또치한테 연락 왔어. 물건 빼돌린 년 알아냈다. 누구? 춤추는 년. ในคืนนั้นสองพี่น้องมันซอกและจงซอกก็ตามสืบจนรู้ตัวจริงของฮิโอจองส่วนโซมีเองก็เพิ่งจะเสียความรู้สึกจากเหตุการณ์ที่เกิดขึ้นในช่วงกลางวัน 화났냐? แม้แท้ซิกจะรู้สึกผิดแต่ด้วยสถานการณ์บีบบังคับทำให้เขาต้องนิ่งเฉยใส่เธอ 방금 가져온 거 얼마예요? 놔둬. 애들은 원래 훔치기도 하면서 크는 거야. 네, 이렇게 주세요. 돈 없으니까 이거 드릴게요. 내 보물카드. 뭐든 다 이겨.
아저씨도 제가 창피하죠. 그래서 모른 척했죠. 엄마도 길 잃어버리면 주소랑 전화번호 모른 척하래요. 술 마시면 맨날 같이 죽자는 소리만 하고. 거지라고 놀리는 뚱땡이 새끼보다 아저씨가 더 나빠요. 그래도 안 미워요. 아저씨까지 미워하면 내가 좋아하는 사람 한 개도 없어. จนสุดท้ายโซมีจึงทิ้งการ์ดไว้ให้เขาเพียงใบเดียวแล้วจากไป เมื่อโซมีกลับถึงบ้านเธอก็ต้องเผชิญหน้ากับจงซอกที่ดักรออยู่ ในเวลาเดียวกันแทซิกเองก็มีแขกไม่ได้รับเชิญบุกมาหาถึงโรงรับจำนำ 찾았냐? 그게요. 여기 상황이 좀 골 때리게 됐네. 전당 포털건 번지수 잘못 찾았어. 신고 안 했으니까 그냥 가라. 좋아. 물건만 찾으면 사라져 줄게. 박효정이라고 어제 거기다 물건 잡혀놓은 애가 있거든? 카메라 가봐. 그거 내놔. 원금 8만 원에 사부자 1,600원. 본인이 갖고 와야 들어준다. 근데 어떡하나? 야, 일로. 야, 말해봐.เมื่อเรื่องราวเริ่มบานปลาย รามโลวันมือสังหารของแก๊งจึงถูกส่งมาจัดการ แทซิกถูกดึงเข้าไปพัวพันกับคดีอาชญากรรมนี้อย่างเลี่ยงไม่ได้ เขาพยายามแจ้งตำรวจแต่กลับไม่มีใครเชื่อ จนกระทั่งวันต่อมาเขาก็ได้รับโทรศัพท์จากพวกมัน 시키는 대로 할 테니까 두 사람 해치지 마라. 물건 하나만 건네주면 되거든. 두 사람 언제 돌려보낼 거야? แทซิกยอมรับข้อเสนอเพื่อช่วยชีวิตทั้งสองคน เขาเดินทางไปหาโอซาจังเพื่อส่งมอบของตามคำสั่ง แต่ปรากฏว่าของสิ่งนั้นคือยาเสพติด และเขาก็ต้องเผชิญหน้ากับโอซาจังอย่างเลี่ยงไม่ได้ 자, 반갑습니다. 자, 이쪽으로. 당신이 오명규 사장이요. 약속대로 전달했어. 두 사람 보내줘. 정확히 전달했어. 약속 지켜. 뭔 소리로 이게? 물건은 잘 받으셨나? 만식이? เมื่อตำรวจบุกมาถึงแทซิกจึงต้องรีบหนีเอาตัวรอด แต่ในกระโปรงหลังรถที่แทซิกขับมาตำรวจกลับพบสิ่งที่น่าสยดสยองเกินบรรยาย นั่นคือร่างของฮิโอจองที่ถูกพาเอาอวัยวะภายในออกไปทั้งหมดทำให้แทซิกกลายเป็นผู้ต้องหาคดีฆาตกรรมทันที 심장이 뛰는데 안구를 적출했다고. 시퍼렇게 살아있는데 눈가리를 뽑았다고. 어? 당신 지금 마약이 문제가 아니야. 당신 이딴 식으로 계속 묵비권 행사하다가는 진짜 좆대. 알아? แทซิกเอาแต่นิ่งเงียบไม่ยอมให้การใดๆ จนกระทั่งเขาเห็นการ์ดที่โซมีเคยให้ไว้ 밥 먹고 합시다 먹고. 어이? 저기요. 나 왼손잡이요. 아따 그런 태도 좋아. 어이? 아이 밥 먹고 나서 버득버득 끝냅시다. เขาจึงตัดสินใจแหกคุกหนีออกมา ในขณะที่ตำรวจเข้าตรวจค้นโรงรับจำนำและพบศพเพิ่มอีกหนึ่งศพ 총각, 저기 찬한바 보여?
아들놈 본고 찬지 좀 봐줘. 눈이 어두워서 안 보여. 맞네. 뭐 하나 있어? ทางด้านซองชอชายชู้ของฮิโอจองก็ถูกมันซอกลักพาตัวไป 엄마 보러 가야지. 올라와. 안 올라면 못 만나.ส่วนโซมีถูกส่งตัวไปขังไว้ในโพรงมดของยายแก่ใจร้าย 열어주세요.แทซิกที่หนีออกมาได้เริ่มออกตามล่าพวกมันซอกอย่างบ้าคลั่ง 41분. 이 새끼 씨발 존나 복잡한 새끼야. 차태식이 신원조 연락 걸어놓은 코드가 011 어디게? 군정부사야. 아니 정계 인사도 아니고 락 걸어놓은 민간인 내 평생 처음 본다. ในระหว่างที่ตำรวจตรวจสอบประวัติของชาแทซิกพวกเขาต้องตกใจเมื่อพบว่าข้อมูลทั้งหมดถูกบล็อกโดยหน่วยข่าวกราวมหาทหารนี่คือประวัติที่คนธรรมดาไม่เคยมีมาก่อนจนกระทั่งความจริงถูกเปิดเผยว่าเขาเคยเป็นครูฝึกศิลปะการต่อสู้ระดับสังหารของหน่วยรบพิเศษซึ่งการฝึกของเขานั้นโหดเหี้ยมมากจนถึงขั้นมีสสช็อกหมดสติมารวมอยู่ด้วย 살려주세요. 진짜예요. 에? 그년이 그 씨발년이 먼저 훔치자 그래가지고. 그럼 전당포 그 새끼 뭔데? 그 새끼 담배지. 전당포라뇨. 살려주세요! 살려주세요! 영수해주세요! 살려주세요! 살려주세요! 밥 왔어. 밥 먹어. 떴다. 차태식이. 미국에서 저희 수사기관으로 하달된 차태식에 관한 정보입니다. 차태식, 통칭 UDU, AIU가 통합되면서 만들어진 정보사 특작부대 요원으로서 98년부터 2006년까지 비밀 임무 수행, 특수살상무술 교관으로 복무했으며 주된 임무는 적후방 교란, 폭파, 요인 암살 및 납치로 그 비밀 공작 업무에 특화된 성격을 띠고 있습니다. 그걸 얼마나 쓰시게? 여기서 판 거 맞지? 사관놈만 풀어. 안 다친다. 그리고 훈련 과정에 대해서는 격투 시범을 시찰하던 국회의원이 쇼크로 쓰러졌을 정도로 잔혹하다는 것 외에는 알려진 바가 없습니다. 저 2개월에 20개씩 사던 놈인데 통나무 장사예요. 간이나 콩팥, 심장 소개시켜주는 거예요. 차태식이 정보 들어왔습니다.แทซิกตามไปถึงโรงรับจำนำของพวกมันและได้เผชิญหน้ากับมันซอกจำแทซิกได้แต่แทซิกไม่ได้สนใจ 아씨 여기. 그래서 소미를 그 개미굴에 팔았다고. 나도 몰라. 만석이, 종석이 그 새끼들이 알아. 그놈들 어딨냐? 아이 놀래라 이 씨발. 왜 죽였냐 소미 엄마? 죽이긴 누가 죽여 이 자식아. 소미도 그렇게 했냐? 내가 어떻게 했을 것 같아? 걔가 뱃속에 연골잖아서 장기는 못 팔아먹는데 각막은 팔아먹을 수가 있거든. 그게 가격이 솔솔치 않아. 난 오늘만 산다. 그게
얼마나 적 같은 건지.หลังจากที่เขาได้รับการรักษาแผลกระสุนปืนจากเพื่อนเก่าและพักฟื้นอยู่ไม่กี่วัน 야, 3년 만에 처음 하는 말이 그거냐? 콜트나 토크래프 말고 10피 넘는 반자동으로. 찾을 사람이 있어. 며칠 안 됐는데 얼굴이 기억이 안 나. 사진이라도 한 장 찍어 둘걸. ฉากที่ทุกคนรอคอยก็มาถึง เขาเตรียมตัวจนพร้อม และมุ่งหน้าไปยังร้านซักรีดเพื่อจัดการกับจงซอกที่กบดานอยู่ที่นั่น 야, 안 되겠다. 치워라. ในที่สุดแทซิกก็บุกไปถึงฐานทัพลับของมันซอก นับจากนี้คือช่วงไฮไลท์สำคัญ พร้อมบทพูดระดับตำนานที่พรั่งพรูออกมา จนนำไปสู่จุดพีคที่สุดของเรื่อง 여보세요? 소매 데리고 와. 두 번 협상은 없어. 소매 1시간 내로 데리고 와. 내 동생 털끝이라도 건들면 그 꼬마년 눈깔이랑 내장 다 뽑아. 야, 이 개새끼야! 그 어린 것들이 그렇게 죽었어도 구천을 떠들게 된다는 거 한 번이라도 생각해 본 적 있어? 송이를 찾아도 너희 둘은 죽는다. 엄마는 어디 있는데요? 아저씨가 엄마 만나게 해준다 그랬잖아요. 거짓말이야. 종석이 어디 있어? 소미가 먼저다. 걔가 천당으로 엄마 찾으러 갔어. 쏴봐 이 개새끼야. 이거 방탄이라고 이 병신아. 아직 한 발 남았다. สุดท้ายแก๊งนรกของมันซอกและจงซอกก็ถูกกวาดล้างจนหมดสิ้น เมื่อทุกอย่างจบลง แทซิกตั้งใจจะจบชีวิตตัวเองตามไป แต่ในตอนนั้นเองโซมีที่เขานึกว่าตายไปแล้วกลับปรากฏตัวขึ้น เพราะรามโลวันเป็นคนช่วยชีวิตเธอไว้ 아저씨 나 구하러 온 거예요? 그쵸? 나 구하러 온 거 맞죠? 오지마. 피 묻어. 아저씨가 저 구하러 온 거 맞죠? 그쵸? 맞죠? 네.
ซิกได้กลับมาพบกับโซมีอีกครั้งก่อนที่เขาจะถูกตำรวจควบคุมตัวไป 같이 태워. 부탁 하나 합시다. 꼬맹이, 이번에는 사고 제대로 쳤구나. 그때 모른 척해서 미안해. 혼자 서는 거야. 할 수 있지? 한 번만 하나 보자. หนังปิดฉากลงด้วยภาพที่แทซิกมอบของขวัญชิ้นสุดท้ายให้แก่โซมี นี่คือผลงานระดับมาสเตอร์พีซของหนังแอคชั่นเกาหลีที่ยอดเยี่ยมที่สุด และอยากแนะนำให้ทุกคนหามาชมให้ได้สักครั้งครับ